ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে এক্কানা দোয়া গরন। ادع إلى الله إلى اللقاء. ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যুদ্ধর ময়দানত মাঝে কেন অইবো ইয়ান এক্কানা দেহন। ইয়া রাসূলুল্লাহ, আরেক্কান দোয়া গরন দে আল্লাহর হাঁছে, আঁরারে কাফের অলে দেইরে যেন বেশি মনে গরি ফান। وادع إلى الله تعالى في بركة الله. আল্লাহরে অনে এক্কানা হন দে, আঁরার হম মানুষরে জানি তারা বেশি দেহে ফান। সুবহানাল্লাহ। বউত বাহা বাহা ফোয়া ঢাহা ইউনিভার্সিটিত গেইয়ে দে, মারি বেউনরে ফাডাই দিবার লাই। বেউন ফাডাই রাগি গেইল দে কি দিবার লাই? ফাডাই দিবার লাই। হাই দেখি মুসলমান তো। হা, তোরা গুজি কি আছিলি? হাউয়াই খুঁইলারে দুঁরাইতে গুজি ন থাকলি? ন মাতন কা? এতদিন বুঝিল নি বেউন হাউয়ার ফোয়া। হাউয়ার লাই অক্কলত্তুন বড় দুশমন অইল দে। ন মাতন কা? কুঁইলা। ইতে কুঁইলারে হনিক্কা বইস্তো ন দে। বা বাইনতো ন দে। ডিম ফাইত্তো ন দে। কুঁইলা উদ্দু কুঁইলানি হয় দে, আঁত্তুন তো ডিম ফরি যাইবো ফানলা। তুই কেন গরিবি? হয় দে ইতা তো বা বাইনতো ন দে। হয় দে এক্কান বুদ্ধি গর। হয় দে কি? হয় তুই এডে দি থাবি নি, আঁই এডে দি থাইক্কুম। আঁরে দুঁরাই লই গেলে গই, তুই তার বাপ ডিম বেগুন ফেলাই দি, তুই ডিম ফাড়ি দিস। হড়ে ফাড় দে? হাউয়ার বাপ। উইতারে যাতে দুঁরাই লই গিয়ে গই, ইতে ডিম বেগুন ফেলাই দি, এডে কি ফাড়ি দি? দেখি। হতদিন বাদে বাইচ্চা ফরি গিয়ে গই, দুনুয়া হালা হাউয়ার বাইচ্চা। ন মাতন কা? কুঁইলার বাইচ্চা হালা। যেঁত্তে এক্কানা এক্কানা মাত ফুড়ইন্না অইয়ে। হাউয়া হয় দে আবা, এক্কানা কা হ দে, কা ন কু। কি? হয় দে কু। এতদিন আঁরার মানে কা হইলি না, না, হয় দে কা ফেলাই দি। তো তোরা এই হলত থাই কেনে, কা ন হর, কু হর? হয় তোরা আঁরারে ডুঁরাই যে সময় ডিম ফাড়ি দিয়ে রে। লুকি কে গেই, হেন কে গেই, থং কে গেই, আঁর তো বোঝা বাড়া ন ফরিবো না বেডা। তুই আঁরে বা বাইনতো ন দর, হোস্টেলত থাইকতো ন দর, হলত থাইকতো ন দর, মেসত থাইকতো ন দর। ইতাল্লাই তোর ডিম ফেলাই দিয়ে, আঁই মারি দি দি রে। মাতের দে রে হন। ইয়া রাসূলুল্লাহ, অনত্তুন ডরা ন ফরিবো। হালি যুদ্ধ হারে হয় দেইবেন অনে। মানুষ হমইত্তারি, কিন্তু খেলা হারে হয়? খেলা হবে। হ্যাঁ? আছিল নাইলে হট্টা। খেলা হাই না, নাকি ঠেলা হাইয়েরে খেলার দলে গিয়ে? সুবহানাল্লাহ। কে দুশমন নাই আঁর, বেগুন আঁর ফোয়া, বেগুন আঁর ভাই। ভুল বুঝাবুঝি, ভুল বুঝাবুঝি, ভুল বুঝাবুঝি। হই দেন না এক্কান আগে, জুলুম ন গরে, জুলুম আল্লাহত্তুন এদিন শক্তি দেয়, আল্লাহ জুলুম ন গরে। আল্লাহ তাআলার কাছে জুলুম মারাত্মক বিষয়, ইতাল্লাই জুলুম গরিয়েরে কেউ তাই ন গরে, জুলুম পরবর্তীতে গইল্লেও কেউ তাই। এক্কানা দেরি অদ্দে, সরে। কুত্তায় হট্টা বিয়ে গানলা। ন মাতন কা? 27 টো গরু বিয়ে দে। তো দুনিয়াত গরু বেশি না কুত্তা বেশি? খেয়াল করিস না। আল্লাহ দে খেয়া, হয়তো কুত্তার গুনি ইয়ালা হাই ফেলি। গরু মাইনষে পাহারা দে। বাইচ্চা ঠিক আছে নি, দুধ খান নি, এন নি, তন নি। আর নইলে তো কুত্তা দি কোরবান গরা ফইত্তো গরু দি ন। হট্টা গরু কোরবান ন অইলে। কুত্তো নাই, এত্তা বিয়নর ফরেও। আল্লাহ হদে ন থাইবো তো, হদে কিয়া, হদে বিয়াইত ফারিবি দে, মালিক নাই তো, গরুত্তো তো মালিক আছে। আলহামদুলিল্লাহ, ওয়াজ আঁই যেদ্দুর উন্নি, আল্লাহ তাআলা আঁরারে আমল গরিবার তৌফিক দান গরন। ফোয়া উগ্গুয়া আইয়েরে মারে সালাম গরি গিয়ে, আজিয়া রেজাল্ট দিতে গত হাইল্যা। তো হদে ফুত তুই কি অইয়স? হদে মা আঁই ফার্স্ট অই। গুরা যিবা আছিল ইতে ফন্না গুন্না ন ফরে। ইতে আইয়েরে সালাম গরি গিয়ে। ইতারে হদে তুই কি অইয়স? হদে আঁইও ফার্স্ট অই। হদে এক ক্লাসত দুইজন কেন ফার্স্ট অইয়ে? হদে অ মা, বদ্দা উদ্দিত্তুন ফার্স্ট অইয়ে নি, আঁই নিচুত্তুন ফার্স্ট অই। তো যিবা ফার্স্ট অইয়ে ইবা আগে গরি ফেলাইয়ে সালাম। ওয়াজ। এহন আঁরা নিচুর গুনে ফার্স্ট অন না নিয়ান অসম্ভব ব্যাপার, কিন্তু উগ্গুয়া বড় আলেম আঁর ফরে ওয়াজ গরিবা না, আঁই তো অনরার ফত্তিন্না মানুষ। আর আঁই গরম টরম হতা হইত ন ফারি, হারন বুড়া অইলে গরম তো এন অই যায়গই। আর 17 বছরে একবারে হড়ে গিয়ে গরম বেগিন। অনরার সামনে উগ্গুয়া কোরআন শরীফর আয়াত ফইরগি, আল্লাহ তাআলা ফরমাতন দে, তোরারে আঁই বদরর মাঠত মিজি সাহাইয্য গইরগি, তোরা এই সময় দুর্বল আছিলি। ولقد نصركم الله ببدر وأنتم أذلة। তোরা খুব বেশি লাঞ্ছিত আছিলি, অত্যাচারিত আছিলি, কিন্তু বদরর মাঠত আঁই তোরারে সাহাইয্য গরি সম্মান দান গইরগি। আঁই এক আলেমত্তুন ফুছার লইলাম দে বদরর যুদ্ধ ইবার নাম ধরি আল্লাহ তাআলা কোরআন শরীফত হইয়ে, বদর মানি আসলে কি? অজত যাইবার আগদি ফুছার লইলাম দে। হদে যেডে আল্লায় মারিয়েরে কাফের অলরে সদর বদর গরি দিয়ে, ইয়ানর নাম অইলদে কি? বদর। ইসলামর ইতিহাসত মিজি বদরর যুদ্ধর হারনে আজিয়া এডে ওয়াজ মাহফিল অর। এডে মুসলমান ফাইর, এডে আলেম ওলামা ফাইর, ঢাহাত্তুন আনিয়েরে বক্তা দিয়েরে ওয়াজ গরিবার তৌফিক অইয়ে। যদি বদরর যুদ্ধত মুসলমান অল জিতি ন ফাইত্তো আজিয়াত্তুন 1550 বছর আগে, তইলে আজিয়া এডের মিজি মুসলমান থাকনর হনো উফায় ন আছিল। তইলে আল্লাহ তাআলা ইয়ানরে ইয়াউমুল ফুরকান হইয়ে, ফুরকান মানে পার্থক্য দানকারী জায়গা, দিন। এই দিনর পার্থক্য আল্লায় গরি দিয়ে দে, ইউন ইমানদার, ইউন বেইমান। এই দিনর পার্থক্যর হারনে আল্লাহ তাআলা আজিয়া মুসলমান অলরে গোডা দুনিয়াত 170 কোটি মুসলমান, ইউন বেগ্গুন বদরর যুদ্ধর অবদান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মক্কার বুকুত মিজি আঁইট্টো ন দের। যিন্দি যায় ইন্দি সাহাবায়ে কেরামরে অত্যাচার গরের। দোয়ান দিলে সাহাবায়ে কেরাম অলে হাইয়েরে ফইসা ন দের। ফইসা খুঁজিলে মারের। হয়তো হুজুর ইন বানাই হন দে না নয়। হযরত হাব্বাব ইবনুল আরাত রাদিয়াল্লাহু তাআলা আনহু ইবাত্তুন হামারর ব্যবসা আছিল। আরব অল তো যোদ্ধা জাতি। ইতারা তলোয়ার বানাইতো, দা বানাইতো, ছুরি বানাইতো, কিন্তু যাইবার সময় নিজে ফইসা ন দিতো। হদে ভাই, ফইসা দি ফেলাও না। হদে যেতক্ষণ পর্যন্ত আল্লাহর দ্বীনর বিরোধিতা ন গরস, এতক্ষণ ফইসা ন দিয়ুম। মুহাম্মদর কলমা, মুহাম্মদরে ফেরত দে গই, তই ফইসা দিম, দান ন দিয়ুম। এত জুলুম গইরগি, জুলুমর হারনে মক্কাত আর থাইবার জাগা নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় অর্ডার গইল্লান দে, আয় মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অন আর মক্কাত ন থাইক্কন, মদিনাত যন। আঁই অনরে সাহাইয্য গইজ্জুম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিনর আলোর মিজি মক্কাত্তুন মদিনা যাই ন ফারে, রাইতর আঁধারত যাবো। হারন কাফের অলে দেইলে হইত্যা গরি ফেলাইবো, ইতাল্লাই রাইতর আঁধারত বাইরে। অনরা চেতন আছন নাই তো হইন ন ফারি। আছন না যে? চেতন থাইলে ভালা। হারন হুজুর ইবা ইয়ান লইতে অন্তত চেতন থা ফরিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেঁত্তে মদিনা গেইয়ে গই, ইতারা বেশি খুশি অইয়ে। হয়তো বলা মুসিবত যিন আছিল বেগ্গিন, ন মাতন কা? আঁরার দেশত তো মলই হট্টা মারি মাইনষে মনে গরি গেল দে, এই দেশত্তুন ইসলাম গেইয়ে। ঠিক বেঠিক ন হইয়ো না, মাইর হাইবার মানুষ ন, আঁত্তে বল আছে না। এইল্লে বউত মাইনষর ধারণা অয়, আল্লাহ হদ্দে তোর ধারণা আঁর ধারণা ন। আঁই যিয়ান চাইয়ুম ইয়ান অইবো দে, তুই যিয়ান চাবি ইয়ান ন অইবো। وما تشاءون إلا أن يشاء الله رب العالمين. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা যঅনর ফরে কাফের অকলর তবলা বাইর গেল। হদ্দে বলা মুসিবত গেইয়ে গই, এহন আঁরা শান্তি। হযরত খালেদর বাফ আছিল দে, খালেদও এত্তে মুসলমান ন অয়, বাফও এত্তে বড় শত্রু ন মরে। ওয়ালিদ ইবনে মুগিরা। ওয়ালিদ ইবনে মুগিরা বেউনরে ডাই হদ্দে, এত আঁসর দে কিল্লা, এত চিল্লর দে কিল্লা, এত তালি মারর দে কিল্লা? হদ্দে আঁরার দুশমন দুনিয়াত্তুন, মক্কার জমিনত্তুন বিদায় অই গিয়ে গই, ইতার লাশ এদ্দে, বলা মুসিবত বেগ্গিন গেইয়ে গই। হদ্দে অমিয়া চান্দে ন আইস্যো, রোজা গরাই ফেলিবা। আঁরার দেশত বেউনে চান চাই আঁসে, কিন্তু বেউনে রোজা থাই ন ফারন, ন মাতন কা? হদ্দে কেন চান্দে? হদ্দে তুঁই মুহাম্মদ এডে গেইয়ে দে, মনে গরর দে বেগ্গিন শেষ অই গেইয়ে। দুনিয়াত কেউ ন ছিল না, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁরা চাই চিনি। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তুঁয়ারা হাম গইত্তো ন দঅ এডে। মাইরর ফরও একটা মানুষ বাইর গি। মদিনাত যে মারইন্না নাই, এডে কি বারা বাড়িবো? জান বাঁচাইতো দে ফিট বাঁচাইতো ন দিছে আগামী 8 বছর ভিতরে। আল্লায় হদ্দে, এন ভাবে বেইজ্জত গইরগুম, এন ভাবে ধইরগুম, ধাইবার ফইয্যন্ত ফার ফাতি ন, ফার ফাতি ন। মানুষ উগ্গা তাড়াতাড়ি বিফদত বাজি, দিয়্যে দুঁরা বাজি। হদ্দে আক্কু তুঁই দুঁরর কা? হদ্দে বড় বিফদ আইস্যে। হদ্দে দোয়া ইনুস ফরো না। হদ্দে সিঁয়াজ যিয়ান ফেলাই আইস্যে, ইয়ানত বই রই দে ইনুস, কেনগরি দোয়া ইনুস ফরো? আল্লায় দোয়া ইনুসও ফইত্তো ন দিবো, ওয়ালিদ ইবনে মুগিরা হদ্দে, বেশি বাড়াবাড়ি ন গরিস। তই লিডার কেনগরি দিয়ুম দে? হদ্দে আবু জাহেলত্তু ফুছার ল কেনগরি। আবু জাহেলে হদ্দে এত্তুন যাই বেউনে শেষ গরি দি আই। হদ্দে হারন এক্কান ন ফাইলে কেনগরি শেষ গরি দিয়ুম? ফাঁসিত দিবার লাই তো এক্কান হারন ফা ফরিবো, দোষ ফা ফরিবো। হদ্দে দোষ তো এক্কান ন ফাইর, হদ্দে দোষ ন ফাইর দে ইয়ান বড় দোষ বেডা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনাত যঅনর ফরে সীমান্তত বিজি হট্টা মাইনষরে দায়িত্ব দিয়ে দে, গোয়েন্দার দায়িত্ব। কিয়র দায়িত্ব? গোয়েন্দার। মক্কাত্তুন আই গিয়ে গই, মক্কার মানুষ অকলে কি কি গরের, আঁরে এক্কানা হবর দিবা। সাহাবি ইবার নাম আছিল দে হযরত আবু জাকবা রাদিয়াল্লাহু তাআলা আনহু। অনত্তুন কেন বেফোয়াই লার ফাঁলার, আঁত্তু ভালা ন লাগে। হানসনা মাস তো এইল্লা ন আছিল আগে। 17 বছর কেন গন্ডগোল অই গিয়ে ফাঁলার, ন? অয়। জাম অই গিয়ে, ন? না, জাঙ্গার ন, এইল্লা। এদিনে ফোয়া হট্টা মিছিল গরদ্দে দে, মিছিল ন জানা, হদ্দে কে মিছিল, হদ্দে 17 বছরত ফরি গিয়ে দে। ফরি গিয়ে দে, আবার আয়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে গোয়েন্দায় হবর দিল দে, ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনরে শেষ গরি দিবার লাই, মদিনা ইয়ানরে থাবা বানাই দিবার লাই, আবু সুফিয়ানে বিরাট সম্পদ লই, টিঁয়া লই সিরিয়া গেইয়ে দে অস্ত্র আনিবার লাই। আগামী বছর অনরে শেষ গরি ফেলাইবার লাই মক্কার মানুষ বেগ্গুনে টিঁয়া দিয়ে অস্ত্র যাতে আনিয়েরে আগামী বছর অনর মদিনা আক্রমণ গরিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উনিয়েরে সাহাবায়ে কেরামরে হয় দে, যুদ্ধ তো আঁরা এত তাড়াতাড়ি গরি ন ফাইরগুম, আঁরা মানুষও হম, সম্পদও হম, নতুন এক্কান রাষ্ট্র গড়ি দে না, কেন গরিয়েরে যুদ্ধ গরিগম। হদ্দে, ইয়া রাসূলুল্লাহ, কেন গরা ফরেদ্দে? হদ্দে, আবু সুফিয়ান বলে 40 জন মানুষ লই গেইয়্যে, আইবার সমত বেউনে ঘিরি ধরিয়েরে বেইন হাড়ি ফেলাইয়্যে। তহন আর যুদ্ধ গরি ন মাতন কা? ন ফারি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দিনর বেলার মাঝে ফাআরর গুহাত লুকি থাই সাহাবায়ে কেরাম লই, আর রাইতর বেলার মাঝে আইয়েন্নে ফাআরা দে। আবু সুফিয়ান কি হম শিয়ানা মানুষ না? ন মাতন কা? কেন শিয়ানা মানুষ? নেতা নয় না? আবু সুফিয়ান আইয়েরে দেহেদ্দে এডে ভুতুর উঁডর লাদি। গোয়েন্দা হারে হয়। ইতে তুন বালতিত গরিয়েরে গোমর হদিক্কিন লই কুফুত যাইয়েরে ফানি তুলিয়েরে ইন ধুইয়্যে, ধুইয়েরে গোলাইয়েরে। এত্তুন হরমা বিচি বাইর গইজ্জে, হরমা বিচ হাইয়্যে দে উঁডে। ইতে ইত্তের মানুষ ইন বেগ্গুনরে ডাই হদ্দে, খোদার কসম, এডে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঁট আইস্যে। হারন মক্কা শরীফর উঁডর হরমার বিচি এক্কানা ডঁর, মদিনা শরীফর এক্কানা চিয়ন। এডে বিচি ফাদ্দে চিয়ন চিয়ন। হত্তুন কি বাইর গরি ফেলা। আজিয়া মুসলমানত্তুন বুদ্ধি হঅতে ইন নাই। নির্বাচনর সমত আঁর ফিছারা আইয়েরে যদি হয়, "হুজুর, আঁই অনর হাছে আইস্যি দে এক্কানা দোয়ার লাই" বুলিয়েরে, হয়, "তুঁই কি?" হদ্দে, "আঁই ভোটত দাঁড়াই।" "তুই ঠিক অইয়্যো নি?" হদ্দে, "ফুরা ঠিক, 3 দিন লঅ নমাজ ফইদ্দি, ফজরর নমাজ ফইতে আঁই কিছু বান ন দির।" জীবন ভর নমাজ ফইদ্দি টেক্কা দিলে ইতারে বিশ্বাস ন গরে, আতিক্কে 3 দিনর লাই টেক্কা দিলে ইতারে মাইনষে বিশ্বাস গরিবো। কেনগরি হঅর ভালা অইবো আঁরার? যাইয়েরে হদ্দে, "আঁরা এই ফথত গেলে শেষ অই যাইয়ুম।" তাড়াতাড়ি মক্কা শরীফ মানুষ ফাটা। মানুষ যিবা ফাটার ইবার নাম আছিল দি জমজম আল গিফারি। ইবারে হদ্দে, তুই যাইয়েরে মক্কা শরীফত হঅ গই দে, আঁরার বাণিজ্য কাফেলা মুহাম্মদর সৈন্য অলে লুট গইত্তো আইস্যে, যে আছস বাইর অই যা, আর ন বাইর ন অইলে শেষ অই যাইবো। বাইর অই যা। আবু জেহেলে ফইল্যা ছাতর মাঝে তলোয়ার উঁচু গরিয়েরে প্রথম ইতে বেয়াদবি স্লোগান দিয়ে, "মুহাম্মদর চামড়া তুলে নেব আমরা।" কেন বেয়াদবি? 1000 যুবক ফোয়া বাইরে গিয়ে, মুহাম্মদর এত সাহস, আঁরার বাণিজ্য কাফেলা লুট গরন, গোডা মদিনারে থাবা বানাই ফেলাইয়্যে মাঝে। আবু সুফিয়ান আছিল বুদ্ধিমান মানুষ। ইক্কা দি আর ন আইয়্যে, মদিনার রাস্তা দি, সিরিয়ার রাস্তা দি, লোহিত সাগরর ফারদি মক্কা গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইতারার লং ন ফায়। ইন্দে আবু জেহেলে 1000 মানুষ লই বদরর মাঠত শুরু গইজ্জে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইর অইল দে যুদ্ধ গরিবার লাই, নাকি কাফেলারে আক্রমণ গরিবার লাই? কিন্তু এহন শুরু অই গিয়ে দে যুদ্ধ। আবু জেহেলরে হবর ফাটাইয়্যে দে আবু সুফিয়ানে, ইয়া আঁই আই গেই গই, ফেরত আই যা গই। আবু জেহেলে হদ্দে, না, মুহাম্মদরে শেষ গরন ছাড়া আঁই বাড়িত ফেরত ন যাই। ও বাপ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুশ্চিন্তাত ফরি গিয়ে গই। সাহাবায়ে কেরাম অস্ত্র লই বাইর ন অয়, উদু উগ্গো ঘোড়া, দুয়ো উট, বেগ্গুনত্তুন তরবারি নাই। মানুষ আছে 313 জন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেগ্গুনরে লইয়েরে বইস্যে। যদি মদিনা আইবার সুযোগ দস বদরত্তুন, তোরার মাইয়াফোয়া লুট গরিবো। মদিনারে শেষ গরি দিবো, আর মসজিদ শেষ গরি দিবো। সাহাবায়ে কেরাম 13 বছর ধরি যিন জোগাড় গইজ্জি, একজনরও ন রাইবো। তোরা আঁরে ফরামর্শ দে, আঁই কেন গরি? আল্লাহর হাবিব মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেগ্গুনর মিক্কা চার, কেউ কিছু ন হয়। শেষ ফইয্যন্ত হদ্দে, কেউ কিছু ন হবি নাকি? মক্কাত্তুন হিজরত গইজ্জে দে উগ্গো মানুষ, ইবার নাম হযরতে মিকদাদ ইবনে আমর রাদিয়াল্লাহু তাআলা। ইবা হদ্দে, ইয়া রাসূলুল্লাহ, অনে কেন আঁরে হইতেন হন দে ফাল্লা। হদ্দে, এই মরদ ফোয়ার জীবনত তীর মিস ন অয়, ইয়া রাসূলুল্লাহ। আইলে যুদ্ধ। হদ্দে, তুঁই হঅ। হদ্দে, لقد آمنا بك واخترناك على من سواك. ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আঁরাত্তুন কি ফুছার লন দে আঁই হইত ন ফারির। আঁরা অনর, অনর জবানর হতা উনির ঈমান আন্নি দে নয় নিয়া। অনরে গোডা দুনিয়ার বেগ্গুনত্তুন বেশি ভালোবাসা দি দে নয় না? বাফর মহব্বত আঁরা তিয়াগ গইর্গি, বউর মহব্বত তিয়াগ গইর্গি, শেষ ফইয্যন্ত দেশর মহব্বত, বাড়ির মহব্বত তিয়াগ গরি অনর উয়ারে মদিনা আইগি দে নয় না? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আঁরারে কি হন দে? কিল্লাই দুশ্চিন্তা গরন দে? ইয়া রাসূলুল্লাহ, অনে উদু আঁরারে উগ্গা আদেশ দিবান, হুঁইক্কা যাইতো হন, ইক্কা যাইবান দে, যাইতে হইবান। যদি লোহিত সাগরর ফারত যাইয়েরে হন দই, একে একে জাপ দি মরি যাগই। ইয়া রাসূলুল্লাহ, কিল্লাই মরিগুম ইয়ান বুঝন ন লইয়ুম, অনর হতা ধরি বেগ্গুন সাগরত জাপ দি মরি যাইয়ুম গই। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا نقول لكم كما قال بنو إسرائيل لموسى اذهب أنت وربك فقاتلا إنا هاهنا قاعدون. আঁরা মুসা আলাইহিস সালামর উম্মত বনি ইসরাইল ইহুদি ন, আঁরা মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত মুসলমান। বনি ইসরাইলরে যুদ্ধ গইত্তো হইয়্যিল দে, হদ্দে আঁরাত্তু ডর লার, তুঁই উদ্দু তোঁয়ার খোদা যঅ মুসা। ইয়া রাসূলুল্লাহ, আঁরা এইল্লা হইতাম ন, অনে যিক্কা হন ইক্কা যাইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, نقاتل حتى تطرف عين منا. ইয়া রাসূলুল্লাহ, হালিয়া অনর কইলজা ঠান্ডা অই যাইবো গই। আঁরার দুই চোগর ফোতলি ন, এক চোগর ফোতলি লড়ন ফইয্যন্ত যুদ্ধর ময়দান ছাড়ি ন যাইয়ুম। এক চোগর ফোতলি, تطرف عين منا. যতক্ষণ এক চোগর ফোতলি লড়িবো, ইয়া রাসূলুল্লাহ, এতক্ষণ ফইয্যন্ত যুদ্ধর ময়দানত অবস্থান ন যাই। আঁরা যাইতে বড় ছোট, ইয়া রাসূলুল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ন মাতন কা? ন যাই। আঁরারে এতদিন বুঝাইয়ে দে, ভারতে ফিঁয়াজ ন দিলে হাই ন ফারিবি। তোরা অভাবত ফরি যাবি গই। ইয়ে আঁরা ফইরগি দে নাকি তারা ফইরগি দে? কি বুঝে বুঝাই দেইক্কো নি? ইয়ে 3 টিঁয়া বেচের বুলে। ডাক্তর অলে গোস মাইরগে বুলে, রুগী ন ফান দে। বলদ গরুত্তুন দুধ হাবাইতো চাই এতদিন। গাই গরুর ওলানর দুধ না বলদ গরুর ওলানর দুধ? ন মাতন কা? নোয়া বাইচ্চা দিলে বিয়াই বলদ গরুর ওলান ন চিনে, গাই গরুর ওলান ন চিনে। ইতে ইক্কে ইক্কে ঘুরি দেহের দে ইতার বিড়ি যিবা আছে, ইবার ওলান ইবা ইতার মা চাইরুয়াত্তুন ডঁর। যাইয়েরে যেঁত্তে এ্যাংগুরি ইরে মাইরগে, গেজা, দুধ বাইরে না মুত বাইরে। কি ডর লাগে? আরে তুই মুদিরগো কিল্লাই দিতে হদ্দে? আঁই তোর মিক্কা দিগুম দে। আঁই তো বদরর যুদ্ধর ফোয়া। আঁই তো বনি ইসরাইলর উম্মত ন, আঁই তো মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এক চোগর ফোতলি লড়ন ফইয্যন্ত ময়দানত আছি, ময়দানত্তুন যাইতাম ন, দরহার অইলে ময়দানত শহীদ অইয়ুম, নয় গাজী অই ফেরত যাইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ময়দান দাই দে এইল্লা হনো মুসলমান আঁরা ন। ইতাল্লাই যারা দুনিয়ার মাঝে আল্লাহর দ্বীনর হতা হইবো, ইতারা দইন্যা ন, ইতারা তইন্যা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অই বেশি দোয়া গইল্লো। এইল্লা হতা হই। মুসলমানর হতা ফানুস অইবো না নাকি গরম অইবো? ইয়াদ আছে তো নয়, ফালার অন্যান্য। কি অসুবিধা অয় না? ইন রাইজে ডরাই, আঁই অসুবিধা অয় না, এত ডরাই। কি? কেন ওষুধ দিই দে ভাই? হাইত্তা তিনো, চলিত্তা তিনো। ইতারারে ছাড়া অইতো ন। ও বাবা রে বাবা। ইয়া, ইয়া, এরে ফোঁদ ধরেদ্দে, ও দাইয়ো না। কিসি, কিসি, কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আর কে কিছু ন হবি? মদিনা শরীফর নেতা হযরত সাদ ইবনে মুআজ রাদিয়াল্লাহু তাআলা আনহু থিয়াই, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা মুসলমান মক্কাত ওই দিন অয় না, মানুষ যদিও মদিনার, রাইতর আঁধারত যাইয়েরে, ফাআরর কিনারে, আকাবার শপথর সমত অনর আতত আত দি বাইয়াত অইলাম দে নয় নে, ইয়া রাসূলুল্লাহ। অনর আতত আত দিয়েরে বাইয়াত অইয়েরে হইলাম দে, দরহার অইলে ঘর ছাড়ি ফেলাইয়ুম, বাড়ি ছাড়ি ফেলাইয়ুম, বউরে বিধবা গরি ফেলাইয়ুম, ফোয়ারে এতিম গরি ফেলাইয়ুম, দুনিয়াত বেগ্গুনরে ছাড়ি দিত্তিরগুম, কিন্তু আল্লার দ্বীন ইসলামরে জীবনত ন ছাড়িগুম। ইয়া রাসূলুল্লাহ, ওয়াদা ইয়ান গরি আইছিলাম না রাইতর আঁধারত। অনে যিক্কা হন ইক্কা না। আঁরা কি কাফুরুষ নাকি ইয়া রাসূলুল্লাহ? অনরে ফেলাই যাইতাম? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে এক্কানা দোয়া গরন। উদউ ইলাল্লাহি ইলাল লিকা। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যুদ্ধর ময়দানত মাঝে কেন অইবো ইয়ান এক্কানা দেহন। ইয়া রাসূলুল্লাহ, আরেক্কান দোয়া গরন দে আল্লার হাঁছে। আঁরারে কাফের অলে দেইরে যেন বেশি মনে গরি ফান। ওয়াদউ ইলাল্লাহি তাআলা ফি বারাকাতিল্লাহ। আল্লারে অনে এক্কানা হন দে, আঁরার হম মানুষরে যেন ইতারা বেশি দেহে ফান। সুবহানাল্লাহ। বউত বাহা বাহা ফোয়া। ঢাহা ইউনিভার্সিটিত গেইয়ে দে, মারি বেউনরে ফাড়াই দিবার লাই। বেউন ফাড়াইয়েরে আইয়ে। গেইল দে কি দিবার লাই? ফাড়াই দিবার লাই। হাই দেখি মুসলমান তো। হা, তোরা গুজি কি আছিলি? হাউয়াই খুঁইলারে দুঁরেদ্দে গুজি ন থাকলি? ন মাতন কা? এতদিন বুঝিল নি বেউন হাউয়ার ফোয়া। হাউয়ার লাই অক্কলত্তুন বড় দুশমন অইল দে। ন মাতন কা? কুঁইলা। ইতে কুঁইলারে হনিক্কা বইস্তো ন দে। ভাত আইনতো ন দে। ডিম ফাইত্তো ন দে। কুঁইলা উদ্দু কুঁইলানি হয় দে, আঁত্তুন তো ডিম ফড়ি যাইবো ফানলা। তুই কেন গরিবি? হয় দে ইতা তো ভাত আইনতো ন দে। হয় দে এক্কান বুদ্ধি গর। হয় দে কি? হয় তুই এডে দি থাবি নি, আঁই এডে দি থাইক্কুম। আঁরে দুঁরাই লই গেলে গই, তুই ইতার ভাত ডিম বেগ্গুন ফেলাই দি, তুই ডিম ফাড়ি দিস। হড়ে ফাড়ে দে? হাউয়ার ভাত। উইতারে যাতে দুঁরাই লই গিয়ে গই, ইতে ডিম বেগ্গুন ফেলাই দি, এডে কি ফাড়ি দি? দেখি। হতদিন বাদে বাইচ্চা ফড়ি গিয়ে গই, দুনুয়া হালা হাউয়ার বাইচ্চা। ন মাতন কা? কুঁইলার বাইচ্চা হালা। যেঁত্তে এক্কানা এক্কানা মাত ফুড়ইন্না অইয়ে। হাউয়া হয় দে আবা, এক্কানা কা হ দে, কা ন কু। কি? হয় দে কু। এতদিন আঁরার মানে কা হইলি না, না, হয় দে কা ফেলাই দি। তো তোরা এই হলত থাই কেনে, কা ন হর, কু হর? হয় তোরা আঁরারে ডঁরাই যে সময় ডিম ফাড়ি দিয়ে রে। লুকি কে গেই, হেন কে গেই, থং কে গেই, আঁর তো বোঝা বাড়া ন ফড়িবো না বেডা। তুই আঁরে ভাত আইনতো ন দর, হোস্টেলত থাইকতো ন দর, হলত থাইকতো ন দর, মেসত থাইকতো ন দর। ইতাল্লাই তোর ডিম ফেলাই দিয়ে, আঁই মারি দি দি রে। মাতের দেরি হন নয়। ইয়া রাসূলুল্লাহ, অনত্তুন ডরা ন ফড়িবো। হালি যুদ্ধ হারা হয় দিবে ন। মানুষ হম অইত ফারে, কিন্তু খেলা হারে হয়? খেলা হবে। হ্যাঁ? আছিল নাইলে হট্টা। খেলা হাইয়্যে না, নাকি ঠেলা হাইয়েরে খেলার দলে গিয়ে? সুবহানাল্লাহ। কে দুশমন নাই আঁর, বেগ্গুন আঁর ফোয়া, বেগ্গুন আঁর ভাই। ভুল বুঝাবুঝি, ভুল বুঝাবুঝি, ভুল বুঝাবুঝি। হই দে না এক্কান আগে, জুলুম ন গরিস, জুলুম আল্লাহত্তুন এদিন শক্তি চায়, আল্লায় জুলুম ন গরে। আল্লাহ তাআলার হাছে জুলুম মারাত্মক বিষয়, ইতাল্লাই জুলুম গরিয়েরে কেয়াই তাইন ন ফারে, জুলুম পরবর্তীতে গইল্লেও কেয়াই তাইন। কেনে দেরি অদ্দে? সরি। কুত্তায় হট্টা বিয়ে আল্লাহ। ন মাতন কা? 27টো গরু বিয়ে দে। তো দুনিয়াত গরু বেশি না কুত্তা বেশি? খেয়াল গরিস না। আল্লাহ হদ্দে কিয়া? হদ্দে কুত্তার গুনে ইয়ালা হাই ফেলি। গরু মাইনষে ফারা দে। বাইচ্চা ঠিক আছে নি, দুধ হার নি, এন নি, তন নি। আর নইলে তো কুত্তা দি কোরবান গরা ফইত্তো, গরু দি ন। হট্টা গরু কোরবান ন অইলে। কুত্তা নাই, এত্তা বিয়নর ফরও। আল্লাহ হদ্দে ন থাইবো তো, হদ্দে কিয়া, হদ্দে বিয়াইত ফারিবি দে, মালিক নাই তো, গরুর তো মালিক আছে। আঁরাত্তুন কি আছে? ইয়া রাসূলুল্লাহ, অনত্তুন চিন্তা গরা ফইত্তো ন। আবু জেহেলর তো মালিক নাই, আঁরাত্তুন মালিকে আঁরারে শেষ গরি দিতো। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশি দোয়া গরি দিয়ে। হদ্দে আই চল বদর ময়দানত, শক্তি সাহস আঁরাত্তুন ন থাইলেও আল্লাহ তাআলা আঁরে হইয়ে দে তোরারে জিতাই দিবো। আল্লাহ তো জিতাতে বন্দুক অদ্দে মেশিন গান ন লায়, আঁতি মারতে আবাবিল ফাকি লায় দে, অয় না না? যিন কেয়াই ন ফারে 17 বছরত, স্কুল কলেজর ইউনিভার্সিটির আবাবিল ফাকি অল আমি। ন মাতন কা? আল্লাহত্তুন কিছু ন লায়। বেগ্গিন শেষ অই গিয়ে। স্টেন গান, বন্দুক, অমুক সমুক, এন তেন, বেগ্গিন শেষ। হনে গরিয়ে দে? আল্লাহ ইবা আগত্তুন এক্কানা বুড়ো অইয়ে দে নে। আল্লাহ বুড়ো অয় দে না, বুড়ো বানাই দে। আল্লাহর আশা ন ছাইবো। ولقد نصركم الله ببدر وأنتم أذلة। তোরা দুর্বল আছিলি, তোরার হাঁদানি আঁই তোরারে সবল গরি দিই, সুবহানাল্লাহ। কেন জুলুম? 28ওয়ান কেস, ইতার ফোয়া। ইন কি লাগাইছে ওটা? মামলা কি? হয়তো গায়েবি। মামলার নাম কি মামলা? গায়েবি মামলা। জুলুম ন গরিস ভাই, তুই আঁর ভাই, তুই আঁর ফোয়া। এটা প্রত্যেকটা মানুষ আঁর অন্তরর মানুষ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম লই যার গই। যাইয়েরে দেহের দে মইনা জাগা যিয়ান আছিল, আবু জেহেলে আগর রাইতে আইয়েরে জাগা ইয়ান উত্তর পশ্চিম হোনাত দখল গরি ফেলাইয়ে। বদর মাঠত যারা গিয়ন তারা দেইক্কো। মইনা জাগা ইয়ান মাইনষে ন উনের অবা, মৌলভীবারে ডাহন চাক্কানা গরি জানি। আঁর তো উনি ফান ন লাগদে। ডুলাহাজার হসপিটালত গেলাম, এডে হিন্দু গেদুরুক, খ্রিস্টানর সাথে ফাদিরি উগ্গা আইস্যে। ইয়ে নাই, মাইনষর বড় খেদমত গরে, এন এন গইস্যে দে। হদ্দে কেন লাগে? তো হট্টা হদ্দে ভালা লাগের। আঁই যিবার ডরে থিয়াই থাক্কি ইতারে যেত্তে চিবের, হদ্দে কেন লাগের? হদ্দে লাগের, লাগের, লাগের। অনরাত্তু ইয়া গম লাগের না লাগের দে? আঁরে ফেলাই যাইবান হদে, আঁইও অনরারে ফেলাই যাইয়ুম হদে। হাশরর দিনে যাইতাম ন অনরারে ফেলাই ইনশাআল্লাহ, অনরা ন। চিন্নম তো আঁই, আনজানা মানুষ চিন্নম তো আঁই। আরে চেয়ারা যিন আছে বেগ্গুন চিন্নম আঁই। মুরব্বিত্তু বেশি চিন্নম, অনে ন ডরাই। আবু জেহেল আইজ জাগা হন্নান দহল গরি গিয়ে দে? গম্মান দহল গরি গিয়ে দে। যিয়ান হোয়াইশ। অবাব, এডে বিরাট এক ফইর কোরাই রাইতে রাইতে ফানি বেগ্গিন দহল গরি লি। ফানিতে মারের দে। মুসলমান অকল। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে জাগা ফাইয়ে দে বালু হন্নান। বালু তো আনি দে পারে। ইক্কাত্তুন ইক্কা গেলে, ইক্কাত্তুন ইক্কা গেলে, বিড়বিড়ে বিড়বিড়ে যাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চিন্তা গরের, চিন্তা গরি হদ্দে ইয়ত উগ্গা ফইর কোরা, ফইর কোরাই। সাহাবি উগ্গুয়া হদ্দে, ইয়া রসুলাল্লাহ, আঁর মা বাপ কোরবান অই যাক গই। অনত্তুন এক্কান প্রশ্ন গরি দে, হনো বেয়াদবি ধরিবেন নি? হদ্দে না, পরামর্শ দেছো না। হদ্দে অনে কি ফইর ইবা আল্লার হুকুম লই কোরাইয়ন দে, নাকি এনে অনত্তুন মনে হইয়ে দে কোরাইয়ন দে? হদ্দে না, আঁত্তু মনে হইয়ে দে। ইয়া রসুলাল্লাহ, ইয়ত ন অইবো ফইর। হদ্দে হডে অইবো দে? হদ্দে ওই একবারে নিচে যিয়ত থইলি আছে, ইয়ত কোরাইলে ভালা অইবো। হদ্দে তই কেন অইবো? হদ্দে রাতিয়া রাতিয়া উতারা ফানি বেগ্গুন বালুর ভুতর সুঁয়াই, আঁরার গো ফুরাই যাইবো, ইটা হাইল্লা অই যাইবো। অদ, অদ ভাই, রাতি উতারার ফানি ফুয়াই গিয়ে, এডে ফানি বেগ্গিন দল অই গিয়ে। সাহাবারা হদ্দে, এহন তো বালু মাডি যুদ্ধ কেনে গইত্তাম, গম্মান দে ইতারা দহল গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেউনরে হয় দে, ছজন উদো জিয়াতা থাইবে, চেতন থাইবে, আর গুন বেগ্গুন যঅ গই, হালিয়া যুদ্ধ অইবো। কি অইবো? ছজন বেগ্গুন, আর হযরত বেলালও আছে। ছজন বেগ্গুন খুঁড়ি সুয়ো ভাগ গরিয়েরে, কেউ হনাত, কেউ হনাত, কেউ হনাত। কাফের রাতে কিছু গইন ন ফান, ইতারা ইন্দি আঁডি উঁডিয়েরে, আতিক্কে উগ্গুয়া হদ্দে এক্কান টানা দিই না হই, এ টানা দেতে দেতে ছজন বেগ্গুন। ছজন বেগ্গুন, বেগ্গুন ঘুম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেইন্নে ফজরত উডি হতরা তাহাইয়্যুদ। দেহেদ্দে বেগ্গুন ঘুম। কিরে, তোরা দারোয়ান অল ঘুম কে গেইয়স? বেউন উডি হাঁফা আরম্ভ গরি গিয়ে। ও আল্লাহ, আঁরা তো আজিয়া শেষ অই যাইতো গই। ইতারা যদি ঠার ফাইতো তো বেউন ঘুমত মারি ফেলিতো। ও আল্লাহ তাআলা, কি অইল তো হই ন ফারে। ইয়া রসুলাল্লাহ, আঁরা ঠার ন ফাই দে, আঁরা ঘুম আই গিয়ে গই দে, ইয়া রসুলাল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মন বেশি হারাফ গরি ফেলাইয়ে। তোরারে ঘুম যাইতে মানা গরি গেলাম, তোরা ঘুম কে গেইয়স? এনে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম লামিরে হদ্দে, ইয়া রসুলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ঘুম ইতারা গেইয়ে দে ন, আল্লাহ ইতারারে ন্যায় দিয়ে দে নিজে। আল্লাহ। যেঁত্তে ফজরর এত্তে সূর্য ন উডে, এমন বৃষ্টি শুরু অইয়ে দে ভাই। কি বৃষ্টি! وأنزلنا عليكم من السماء ماء। আঁই আসমানত্তুন এদিন বৃষ্টি ফেলাই। আল্লাহ, তুঁই বৃষ্টি কিল্লাই ফেলাইয়্যো দে? হদ্দে বৃষ্টি ফেলাই দি, প্রথম হারন অইলদে, বালু জাগাত বৃষ্টি ফইল্লে দর অই গিয়ে। আর উতারার মইনে সিসির গিয়ে। আল্লাহ না দিয়ে দিয়ে। আর বৃষ্টি অনর হারনে ইতারাত্তুন ঘুম ভালা অইয়ে, ঠান্ডা ঠান্ডা আবহাওয়া। উতারা বেউন চেতন আছিল, ইতারা দিনত মিজি বেউন যুদ্ধর ময়দানত জুইর গিয়ে, আর ইউনও মারি গিয়ে। ইতারা 1000, ইতারা 300। আবু জাহেল হদ্দে, মা গম্মান বাঁচি লইলাম, ইয়া তো সিসিরে গেলা হেদ্দে। হ্যাঁ, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাই আবু বকর সিদ্দিকে হদ্দে, ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে উদো, আঁরারে হইবেন দে যুদ্ধ কেনগরি গরিগুম, অনর এক্কান উঁচু জাগাত মিজি, আঁরা এক্কান গাছর ফাতা দি, হাজুর ফাতা দি দে, ইয়ত এক্কান জিনিস তৈরি গরি দি। অনে বই থাইবেন। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজত থিয়াই গিয়ে গই, নামাজত থিয়াইয়েরে সালাম ফিরাইয়েরে দোয়া আরম্ভ গরি গিয়ে। দোয়া আরম্ভ গরি গিয়ে, হযরত আবু বকর সিদ্দিক ডদে বই রই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইল্লা গরি দোয়া গরেদ্দে এমন হাঁদা হাঁদের। হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু ফরমাদন দে, খোদার কসম, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়াত আত তুইল্যে দে, উদা সিনা বরাবর ন, এমন ভাবে হাঁদের দে, আসমানর উঅরে মাথার উদ্দি তুলি দিয়ে, আল্লাহর রসুলর বগলর তল ফইজ্জন্ত আমি দেইক্যি। খোদার কসম, আঁত্তুন মনে অইয়্যে দে বগলর তলত্তুন পূর্ণিমার চান বাইর অর। এইল্যা ফরে গিয়ে। আল্লাহর হাবিবর হাঁদানি দেই আবু বকর সিদ্দিক যাইয়েরে রসুলত্তুন আত ধরিয়েরে বুকুত লই বেড়ে ফেলে। আবু বকর, তুঁই আঁরে দোয়া গইত্তা কেন দর? ইয়া রাসূলুল্লাহ, আঁরে যে মহব্বত দিয়েরে বানাইয়্যে আল্লায় দিয়ে দে নয় না? এই মহব্বতে অনর হাঁদানি আঁই বরদাশত গরি ন ফারির। আল্লায় কেনে বরদাশত গরিবো, অনর দোয়া কবুল অইয়্যে। মুমিনর দোয়া কবুল অইয়্যে। ওয়ালাকাদ নাসারাকুমুল্লাহু বিবাদর। আল্লাহ তোরে সাহায্য গরিবো। আল্লাহ ছাড়া সাহায্যকারী আর কে? আল্লাহর হাবিবে দোয়া গরের। ফোয়া দুগুয়ে মারামারি গইজ্জে। উগ্গুয়া লেডা। ন মাতন কা? হ্যাঁ, মোটা উয়া মাইরগি দে ইতারে। ইতে আর কিছু হই ন ফারি, হদ্দে আঁই আবার লাগাই দিম দে, হত। কি? তোরে মারে হ্যাঁ। হ্যাঁ, সাহাবায়ে কেরাম মক্কার মধ্যে লেডা। আর আবু জেহেল তারা বলি, মাইরগি দে বাস। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আবু জেহেল, তুই আঁর সাহাবীরে মারর দে না? দুনিয়ার কিয়াই তো আঁর বিচার গইত্তো ন, আঁর ফক্কে থাইকতো ন, বেগ্গুন তোর পার্টি। খোদার কসম, যে খোদায় আঁরে নবী বানাইয়্যে, তোর জুলুমর ব্যাপারে আঁই কিয়ারে কিছু ন হইলেও আল্লাহরে লাগাই দিয়ুম। ফোয়া ইবা হদ্দে, ফোয়া ইবার বাপ একদিন এডে বাজারত যার। ফুলতলি। হুইতে মাইরগেল দে ইতে। আল্লাহ হদ্দে, দুর্বলে যেন বাফরে দেহাই দের। আল্লাহর পয়গম্বর আজিয়া আল্লাহরে হই দের, আল্লাহুম্মা ইন্নাহু কানা কুরাইশ। আল্লাহুম্মা ইন্না হাযিহি কুরাইশ। ও আল্লাহ, আঁরে মারিয়েরে মক্কাত্তুন বাইর গরি দিল দে কুরাইশে। আজিয়া উত্তর পশ্চিম কোনাত মিজি আবু জেহেলর নেতৃত্বে বই আছে আল্লাহ, তুঁই আল্লাহ ওয়াদা গইজ্জিলা দে নয় না, ইউনরে একদিন দেহাই দিবা বুলিয়েরে, আজিয়া তোঁয়ারে দেহাই দির, তুঁই ইয়ানর ব্যবস্থা লও আল্লাহ। আল্লাহুম্মা ইন্নাহু কানা কুরাইশ, ইন্না হাযিহি কুরাইশ। আল্লাহ, কুরাইশ অল আইস্যে তো, আইস্যে তো, তোঁয়ার নবীরে বাইর গরি দিয়ে দে, তোঁয়ার সাহাবায়ে কেরামরে মাইরগি দে, তোঁয়ার নবীরে দুনিয়াত্তুন বাড়িঘর ছাড়া গরি দে, ইউন আইস্যে তো, আল্লাহ। قد أتت بخيلائك وتحاول أن تكذب برسولك. اللهم إن كان، اللهم إن تهلك هذه العصابة لم تعبد في الدنيا أبدا. আল্লাহ, কুরাইশ অল আইস্যে তো, তুঁই আল্লাহ ওয়াদা গইজ্জিলা দে, কুরাইশ অলর বিচার গরিবা। আল্লাহ, তুঁই আজিয়া বিচার ন গইল্লে আর হন্তে বিচার গরিবা দে মুনিব? ইতারা আইস্যে দে আজিয়া ধাই যাই ন ফারে ফান। তুঁই বিচারগান গরি লও না, আল্লাহ। আল্লাহ তাআলা, 300 মানুষ আছে দে তোঁয়ার গোলামি গরইন্না, নমাজ ফরইন্না, তোঁয়ার দিন চাইন্না, তোঁয়ার দুনিয়াত, তোঁয়ার মানুষর, তোঁয়ার আইন চাইন্না, আর হনো মানুষ নাই 312 জন ছাড়া। আয় আল্লাহ তাআলা, ইউনরে যদি আজিয়া তুঁই শেষ গরি ফেলো, কিয়ামত পর্যন্ত তোঁয়ার এবাদত গরইন্না এডে মানুষ তো আর ন থাইবো, আয় আল্লাহ। ইতাল্লাই তুঁই আজিয়া কাফের অলরে এক্কানা পরাজিত গরি, আঁর ইসলামর মানুষরে জয়ী গরি দও না। দোয়া ফিরলে দেইক্কো। আল্লাহুম্মা ইন তুহলিক হাযিহিল ইসাবা, তুঁই যদি আজিয়া এই 313 জনরে শেষ গরি দও, লাম তুবাদ ফিদ দুনিয়া আবাদা, কিয়ামত পর্যন্ত আর কে এবাদত গরইন্না? আল্লাহ হদ্দে, আজিয়া হাই ফেলাইয়ুম তো ফুতরে। কি? হাইলি। ফাদরিবুহুম কুল্লা বানান। আজিয়া গিরে ভাঁই ফেলাইয়ুম, গেঁড়ি ভাঁই ফেলাইয়ুম। আছে না কোরআন শরীফ? না তো না কেমন করে? ফাদরিবু ফাওকাল আনাকি ওয়াদরিবুহুম কুল্লা বানান। গেঁড়ি বাঁই ফেলাইয়ে মাঝিয়ে, গিরে। মাতন কা? আল্লাহ হাদে গিরে ফাড়ি ফেলাইয়ন। ডঁর ডঁর আগে হতা হইলি দি। টেলিভিশন ফাটাই ফেলাইলি দি। বিরাট বিরাট হতা হইলে উইতারে রাইখতাম ন, উইতারে এন গইত্তাম ন। আল্লাহ হদে তোরে থাইকতাম দিতাম ন। হনে গরি দে? আবু জেহেল হদে কিয়ারে রাইখতাম ন। মদিনা হাই ফেলাইয়ুম। আল্লাহ হদে তোরে হাইবার লাই আছি তো। কিয়ার আতায় মারাইতাম ন। আবু জেহেলর হার আতায় মারাই দে? কিরম ন জানো? ফোয়া। আল্লাহ হদে ফোয়া লাগাই দিয়ুম দে। আল্লাহ হদে 24 তইল্লা লাগাই দিয়ুম দে ফোয়া, বুড়া ন। বদর। বদর ন অইলে সদর বদর ন অইবো তো। সাহাবি উগ্গুয়া হদ্দে, বুখারীত আইস্যে হাদিস। হযরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা। কুনতু ফি সাফফে বদর। আঁই বদরর যুদ্ধর মাঝে লাইন ধরি থিয়াই। ডেন মিক্কা চাইলাম দে, এডেও ফোয়া উগ্গুয়া, বাম মিক্কা চাইলাম দে, এডেও ফোয়া উগ্গুয়া। আবার জ্বলাজ্বলি মুইক্কা শুরু অইল। ও হুজুর, এই তো না? আচ্ছা, ঠিক আছে। ইয়ান শেষ গরি দিস। হ্যাঁ? ফাগামাজানি ওয়াহিদুন ফি ইয়ামিনি। ডেন ডদির উগ্গুয়া আঁরে এইল্লা গন মিজি আঁচুরিরে, চাচা, চাচা, ইয়া আম্মি, আতারিফু আবা জাহাল? তুঁই আবু জাহালরে চিনো না? হনে হদ্দে, ফোয়ায় না বুড়ায়? ফোয়ায়। আল্লাহ হদ্দে হানা রাঁধিত ফারিবি দি, ফাঙ্গাস মাছ হাই যাইত ফাইত্তি ন। ওয়া মা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম।